މި މަޖިލީހުގަ ހިމެނިވަޑައިގަންނަވާ އެތައް އެތައް ބޭފުޅުންނަކަށް ޕެންޝަން އެބަ ލިބޭ އިނގޭތޯ. އިއްޒަތްތެރި ރައީސް، އޭގެ ތެރެއިން އިއްޒަތްތެރި ރައީސަކީ ހަމަ ދިރިހުރި މިސާލެއް. ކަނޑިތީމު ދާއިރާ އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގަންނަވާ، މިހެން ގޮސް އެތައް ބޭފުޅުންނަކަށް ލިބިވަޑައިގަންނަވާ. މި ހުރިހާ ބޭފުޅުންނަށް މި ޕެންޝަން ލިބިގެން ދާއިރުގަ ހަމައެކަނި އަޅުގަނޑުމެން ތިން ބޭފުޅުން، ތިން މީހުންގެ ޕެންޝަން ކެނޑިގެން ދިޔުން އެއީ އިންސާފުވެރި ގޮތްތޯ އަޅުގަނޑު ހަމަ ސުވާލު ކުރަން އިއްޒަތްތެރި ރައީސް. ފަސްޓް ލެފްޓިނެންޓުކަން 21 އަހަރުގެ ދިގު ހިދުމަތް އިނގޭތޯ. އަދި ހަމަ އެއާއެއްކޮށް ބްރިގޭޑިއަރ ޖެނެރަލް އިބްރާހިމް ދީދީއަކީ 32 އަހަރުގެ ހިދުމަތް ކޮށްދެއްވާފަ ހުރި ބޭފުޅެއް. މި ބޭފުޅުން ހިދުމަތުގެ މުއްދަތު ތެރޭގަ ޝަރަފްވެރިކަމާ އިއްޒަތާ އަދި ބޮޑެތި އުދުވާންތަކާ ކުރިމަތިލާގެން ހޯދާފަ ހުރި ކުލަބަރިތައް އެބޭފުޅުންނަށް ނޭޅުވޭނެ ގޮތެއް މި މަޖިލީހަކުން ފާސްކުރާ ގާނޫނަކުންނެއް ގެނެވޭނެ ކަމަކަށް އަޅުގަނޑު އެއްގޮތަކަށްވެސް ޤަބޫލެއް ނުކުރަން. މިއީ ޒާތީ ކަންކަން. މިއަށް ކިޔަނީ ބައިކޮޅަށް ގޯލު ޖެހުން. އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ހަގީގަތުގަ ވެސް މިތަނުގަ މިތިއްބެވި ޕީޕީއެމްއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބައެއް މަޖިލިސް މެމްބަރުން މިތިބީ ކީއްވެފަތޯއޭ؟ މިހާ ޒާތީ ވެގެން ރައީސް ޔާމީނު މި ކުޅުއްވާ ހުރިހާ ކުޅިވަރެއް މިބޭފުޅުން މި ކުޅެދެނީ. ހަމައެކަނި އިންތިޚާބު ކުރާ ސިޔާސީ މަގާމަކަށް އައިސްފިނަމަ، އެމީހަކަށް ކުރިން ދީފަހުރި، ވަޒީފާއިން ޝަރަފްވެރި ކުރުމުގެ ގޮތުން ދީފަހުރި އިނާޔަތްތައް ކަނޑާލާ ވާހަކަ އޮތީމަ މިކަމަށް ތާއީދު ނުކުރެވޭ ވާހަކަ ދަންނަވަން. އެއީ އައްޔަންކޮށްފަ ހުރި ސިޔާސީ މަގާމްތަކުގަ މިހާރުވެސް އެބަ އުޅުއްވާ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މި އެ އިނާޔަތްވެސް ލިބޭ އަދި މުސާރައިގެ އިތުރުން.